वेलकम टू पाइथन लाइफ यूट्यूब चैनल मनम ई क्लास लो सीपीयू शेड्यूलिंग अंटे एंटी एंड देन इंपॉर्टेंस गुरिंची तेलुसुकुंदाम सो बिफोर दिस फर्स्ट सिंगल प्रोसेस सिस्टम अंटे एंटी अनेदी मनम चूद्दाम सो इन सिंगल प्रोसेस सिस्टम लो ओनली वन प्रोसेस रन अवुतदी एट ए टाइम सो अदर प्रोसेस अनेदी मनकी वेट चेयाल्सि उंटदी अंटिल सीपीयू अनेदी फ्री अय्ये वरकी सो इदी सिंगल प्रोसेस सिस्टम अंटे सो इकड़ मन की द बेसिक नीड ऑफ सीपीयू शेड्यूलिंग अंटे मन की सीपीयू अनेदी आइडियल गा उंडकूडदु इदी अनेदी मन की बेसिक नीड सीपीयू शेड्यूलिंग की इकड़ चूडंडी डेफिनेशन सीपीयू शेड्यूलिंग इज द बेसिस ऑफ द मल्टी प्रोग्राम्ड ऑपरेटिंग सिस्टम अन्ना मल्टी प्रोग्रामिंग अंटे एंटी मल्टी प्रोग्रामिंग ऑपरेटिंग सिस्टम अंटे इप्पुडु फर्स्ट प्रोसेस अनेदी उंदी अदी ఎప్పుడైతే రెడీ స్టేట్ నుంచి రన్నింగ్ స్టేట్ లోకి వస్తాడో దట్ మీన్స్ సిపియు అనేది ఆ ప్రాసెస్ ని ఎగ్జిక్యూట్ చేస్తుంది వైల్ ఎగ్జిక్యూటింగ్ ద ప్రాసెస్ ఇఫ్ ఆ ప్రాసెస్ కి ఐఓ ఆపరేషన్స్ నీడ్ అవుతే అది వెయిటింగ్ స్టేట్ లోకి వస్తది సో అప్పుడు అక్కడ సిపియు అనేది ఐడిల్ గా ఉండకుండా అదర్ ప్రాసెస్ ని ఎగ్జిక్యూట్ చేస్తది సో ఇది మల్టీ ప్రోగ్రామింగ్డ్ ఆపరేటింగ్ సిస్టం అంటే సో ఇక్కడ ఏంటి అంటే By switching the CPU among the processes, अंटे इक CPU अने अन्नी प्रासेस की स्विच अवता अला अंत कंप्यूटर नी मोर प्रोडक्टिव टू मैक्सिम द CPU यूटिलाइजेशन अच्छे अंड सेकंड पॉइंट चूडी इक CPU शेड्यूलिंग इज ए प्रासेस दट अलोस वन प्रासेस टू यूज द CPU वैल द एग्जिक्यूशन आफ अनदर प्रासेस इज ऑन होल्ड अंटे मन अदर प्रासेस नी अलो चेस्तुन्नाम एप्पुडैते ओल्ड प्रोसेस अनेदी वेटिंग स्टेट लो उन्नप्पुडु इदी मनकी सीपीयू शेड्यूलिंग अनि चेप्पोच्चु इक्कड विथ मल्टी प्रोग्रामिंग तो मनं एं चेस्तुन्नाम मोर प्रोडक्टिव गा यूज चेस्तुन्नाम सीपीयू नि सो इदी इक्कड शेड्यूलिंग मीन्स एंटी शेड्यूलिंग मीन्स पर्टिक्युलर टास्क नि चेयडानिकि पर्टिक्युलर टाइम नि असाइन चेस्तुन्नाम अदे मनकी शेड्यूलिंग सो इक्कड सीपीयू शेड्यूलिंग अंटे एंटी ఒక పర్టిక్యులర్ టాస్క్ ని పర్ఫామ్ చేయడానికి CPU కి టైం ని అసైన్ చేయడం అని చెప్పొచ్చు ఇక్కడ ద మెయిన్ ఎయిమ్ ఆఫ్ CPU షెడ్యూలింగ్ ఏంటి టు మేక్ ద సిస్టం ఎఫిషియెంట్ ఫాస్ట్ అండ్ ఫేర్ అంటే మనం ఎఫిషియెంట్ గా ఫాస్ట్ గా CPU ని యూజ్ చేసుకోవడం అని చెప్పొచ్చు అండ్ సిస్టం అనేది ఆ టాస్క్ ని ఎర్లీగా పర్ఫామ్ చేస్తది అని చెప్పొచ్చు ఇది మనకి సిపియు షెడ్యూలింగ్ సో ఇక్కడ మనకి డిఫరెంట్ టైప్స్ ఆఫ్ అల్గారిథమ్స్ ఉన్నాయి సిపియు షెడ్యూలింగ్ ని పర్ఫామ్ చేయడానికి సో బేస్డ్ అపాన్ సిచువేషన్ మనం ఆ అల్గారిథమ్స్ ని యూస్ చేస్తామని చెప్పొచ్చు ఇది సిపియు షెడ్యూలింగ్ అండ్ నెక్స్ట్ మనం డిస్పాచర్ గురించి కూడా చూద్దాం సో డిస్పాచర్ అంటే ఏంటి ఇది మాడ్యూల్ అని చెప్పొచ్చు డిస్పాచర్ అనేది ఒక వన్ టైప్ ఆఫ్ మాడ్యూల్ అని చెప్పొచ్చు ఇది ఏం చేస్తుంది అంటే ఏ ప్రాసెస్ అవుతే మనకి షార్ట్ టర్మ్ షెడ్యూలర్ ద్వారా సెలెక్ట్ చేయబడిందో సో ఆ ప్రాసెస్ ని CPU ఎగ్జిక్యూట్ చేస్తుంది సో ఈ డిస్పాచర్ అనేది ఇట్ గివ్స్ ద కంట్రోల్ ఆఫ్ ది CPU అంటే ప్రాసెస్ ని ఎగ్జిక్యూట్ చేయడానికి ఇట్ గివ్స్ ది కంట్రోల్ ఆఫ్ ది CPU అని చెప్పొచ్చు ఇక్కడ చూడండి ద డిస్పాచర్ ఇస్ ద మాడ్యూల్ దట్ గివ్స్ ద కంట్రోల్ ఆఫ్ ది CPU to the process selected by the short term scheduler ante cpu ki control ni istundi idi ani cheppochu dispatcher ante and dispatch latency ante enti ikkada chudandi the time taken by the dispatcher to stop one process ante aa process ni aapi and start another process new process ni start cheyadaniki patte time ni manam dispatch latency ani cheptunnam ikkada so idi सो नेक्स्ट एंटी अंटे मनकी सीपीयू शेड्यूलिंग अनेदी मनकी टू वेस लो जरगोच्चु सो अदी एंटी अंटे प्रीएम्प्टिव शेड्यूलिंग अंड नॉन प्रीएम्प्टिव शेड्यूलिंग सो नेनु एम चेप्पानु वी हैव डिफरेंट टाइप्स ऑफ अल्गोरिथम्स सो बेस्ड ऑन सिचुएशन नी बेस चेसुकोनी मनं अल्गोरिथम्स नी यूज चेसाम सो मनकी सीपीयू शेड्यूलिंग लो टू टाइप्स उन्नायी प्रीएम्प्टिव अंड नॉन प्रीएम्प्टिव प्रीएम्प्टिव नी बेस चेसुकोनी ई अल्गोरिथम्स उन्नायी अंड नॉन प्रीएम्प्टिव नी बेस चेसुकोनी ई अल्गोरिथम्स उन्नायी सो नेक्स्ट क्लास लो मनं वीटी गुरिंची तेलुसुकुंदाम फर्स्ट मनं प्रीएम्प्टिव अंटे एंटी अंड नॉन प्रीएम्प्टिव शेड्यूलिंग अंटे एंटी अनेदि चूद्दाम सो चूद्दाम फर्स्ट चूडंडी इक्कड प्रीएम्प्टिव शेड्यूलिंग प्रीएम्प्टिव शेड्यूलिंग अंटे एंटी अंटे इक्कड मनकि रेडी स्टेट लो प्रोसेस उंदि आ प्रोसेस अनेदि ఎప్పుడైతే రన్నింగ్ స్టేట్ లోకి వెళ్తదో అంటే దట్ మీన్స్ సిపియు అనేది ఆ ప్రాసెస్ ని ఎగ్జిక్యూట్ చేస్తున్నప్పుడు అది మళ్ళీ మనకి తిరిగి రెడీ స్టేట్ లోకి రావొచ్చు సో ఇది మనకి ప్రీఎంప్టివ్ షెడ్యూలింగ్ అని చెప్పొచ్చు
ఎందుకు మళ్ళీ రెడీ స్టేట్లోకి వస్తుంది? సో బికాస్ ఆఫ్ టూ రీజన్స్ అని చెప్పొచ్చు. ఫస్ట్ వన్ టైం క్వాంటమ్ అండ్ ప్రయారిటీ. సో ఇక్కడ చూడండి, ఫర్ ఎగ్జాంపుల్ ఇక్కడ ప్రాసెస్ P1 అనేది ఉంది. సో అది రెడీ స్టేట్ నుంచి రన్నింగ్ స్టేట్లోకి వచ్చింది, అంటే అది ఎగ్జిక్యూషన్లో ఉంది, సిపియు దాన్ని ఎగ్జిక్యూట్ చేస్తుంది. సో అది మళ్ళీ మనకి తిరిగి రెడీ స్టేట్లోకి వెళ్ళొచ్చు. ఎందుకు టైం క్వాంటమ్ అని చెప్పాను అంటే ఆ సిపియు అనేది పర్టికులర్గా ముందే డిసైడ్ అయింది, నేను ఈచ్ ప్రాసెస్ని 2 సెకండ్స్ మాత్రమే ఎగ్జిక్యూట్ చేస్తాను అని. సో ఇక్కడ ప్రాసెస్ 1 అనేది ఎగ్జిక్యూట్ అవ్వడానికి 5 సెకండ్స్ టైం పడుతుంది అనుకుందాం. సో ఇక్కడ బట్ సిపియు అనేది ఈచ్ ప్రాసెస్ని 2 సెకండ్స్ మాత్రమే ఎగ్జిక్యూట్ చేయగలదు. సో అప్పుడు ఆ ప్రాసెస్ అనేది టోటల్గా ఎగ్జిక్యూట్ అవ్వలేదు ఇంకా. సో అందుకే మళ్ళీ మనకి అది రెడీ స్టేట్లోకి వెళ్ళింది. సో ఇలా అదర్వైజ్ ప్రయారిటీ, ప్రయారిటీ వల్ల కూడా మనకి ఆ ప్రాసెస్ అనేది రెడీ స్టేట్లోకి వెళ్ళొచ్చు. సో ఇది మనకి ప్రియమ్టివ్ షెడ్యూలింగ్. ఇక్కడ చూడండి, ఇట్ ఈస్ ద సిపియు షెడ్యూలింగ్ టెక్నిక్ దట్ వర్క్స్ బై డివైడింగ్ ద టైమ్ స్లాట్స్ ఆఫ్ సిపియు. అంటే ఇక్కడ టైంని డివైడ్ చేసుకుంటుంది, ఈచ్ ప్రాసెస్కి ఎంత టైం ఎగ్జిక్యూట్ చేయాలి అని. సో ద టైమ్ స్లాట్ గివెన్ మైట్ బి ఏబుల్ టు కంప్లీట్ ది ఓల్డ్ ప్రాసెస్ ఆర్ మైట్ నాట్ బి ఏబుల్ టు ఇట్. అంటే టోటల్ ప్రాసెస్ కంప్లీట్ అవ్వచ్చు అవ్వకపోవచ్చు. సో ఇఫ్ ఆ ప్రాసెస్ అనేది టోటల్గా సిపియు ఎగ్జిక్యూట్ చేయకపోతే ఆ ప్రాసెస్ని అది మళ్ళీ తిరిగి మనకి రెడీ స్టేట్లోకి వెళ్తుంది. ఇది ప్రియమ్టివ్ షెడ్యూలింగ్. అండ్ నెక్స్ట్ మనం నాన్ ప్రియమ్టివ్ షెడ్యూలింగ్ అంటే ఏంటి అనేది కూడా చూద్దాం. సో నాన్ ప్రియమ్టివ్ షెడ్యూలింగ్, నాన్ ప్రియమ్టివ్ షెడ్యూలింగ్ అంటే ఏంటి? ఇక్కడ రెడీ స్టేట్ ఉంది. సో ఎప్పుడైతే ఆ ప్రాసెస్ అనేది రెడీ స్టేట్ నుంచి రన్నింగ్ స్టేట్లోకి వెళ్ళిందో, సో ఆ టోటల్ ప్రాసెస్ అనేది సిపియు ఎగ్జిక్యూట్ చేసే వరకు అదర్ ప్రాసెస్ని ఎగ్జిక్యూట్ చేయదు. సో టోటల్ ఆ ప్రాసెస్ కంప్లీట్ అయ్యాకే మనకి నెక్స్ట్ ప్రాసెస్ని ఎగ్జిక్యూట్ చేస్తుంది. ఇది మనకి నాన్ ప్రియమ్టివ్ షెడ్యూలింగ్ అని చెప్పొచ్చు. అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఓ టీచర్ ఉన్నాడు, ఓ టీచర్ 5 స్టూడెంట్స్కి క్వశ్చన్స్ అడుగుదాం అనుకుంటున్నాడు. సో ఈచ్ స్టూడెంట్కి 5 5 క్వశ్చన్స్ అడుగుదాం అనుకుంటున్నాడు. సో టోటల్ 5 స్టూడెంట్స్ ఉన్నారు. సో అక్కడ టీచర్ అనేవాడు ఫస్ట్ స్టూడెంట్కి టోటల్ 5 క్వశ్చన్స్ అడిగి వాళ్ళ అతని దగ్గర నుంచి ఆన్సర్ తీసుకున్న తర్వాతనే సెకండ్ స్టూడెంట్ దగ్గరికి వెళ్తున్నాడు. దట్ మీన్స్ ఇక్కడ సిపియు కూడా టోటల్ ఆ ప్రాసెస్ని కంప్లీట్ చేశాకే నెక్స్ట్ ప్రాసెస్కి వెళ్తుంది అని చెప్తున్నాం. ఇది నాన్ ప్రియమ్టివ్ షెడ్యూలింగ్. సో ఇక్కడ చూడండి, ఇట్ ఈజ్ ఎ సిపియు షెడ్యూలింగ్ టెక్నిక్ ద ప్రాసెస్ టేక్ ది రిసోర్సెస్ అండ్ హోల్డ్ ఇట్ టిల్ ద ప్రాసెస్ గెట్ టర్మినేటెడ్ ఆర్ ఈస్ పుష్డ్ టు ద వెయిటింగ్ స్టేట్. అంటే అది టోటల్ కంప్లీట్ అయ్యేంత వరకు దాన్ని ఎగ్జిక్యూట్ చేస్తూనే ఉంటుంది. నో ప్రాసెస్ ఈజ్ ఇంటరప్టెడ్ అంటిల్ ఇట్ ఈస్ కంప్లీటెడ్. సో ప్రాసెస్ అనేది ఇక్కడ ఇంటరప్ట్ చేయబడదు అని చెప్తున్నాం. ఇది నాన్ ప్రియమ్టివ్ షెడ్యూలింగ్. అదే ప్రియమ్టివ్ అంటే ఏంటి? ఇక్కడ మనకి రెడీ స్టేట్ నుంచి రన్నింగ్ స్టేట్కి వచ్చిన తర్వాత ఆ ప్రాసెస్ అనేది మళ్ళీ రెడీ స్టేట్కి వెళ్ళొచ్చు. ఇది ప్రియమ్టివ్ షెడ్యూల్. అంటే ఇక్కడ ప్రాసెసెస్ అనేవి ప్రియమ్ట్ అవుతున్నాయి అని చెప్తున్నా. అంటే ఇప్పుడు టీచర్ అనేవాడు ఉన్నాడు. సో ఇక్కడ 5 స్టూడెంట్స్ ఉన్నారు. సో ఈచ్ స్టూడెంట్కి ఒకేసారి, అంటే ఫస్ట్ స్టూడెంట్కి ఒకేసారి 5 క్వశ్చన్స్ అడగకుండా ఫస్ట్ స్టూడెంట్కి ఫస్ట్ 2 క్వశ్చన్స్ అడిగాడు. సో 2 ఆన్సర్స్ తీసుకొని మళ్ళీ సెకండ్ స్టూడెంట్ దగ్గరికి వెళ్ళాడు. ఎందుకు అలా అంటే లాస్ట్లో ఏ స్టూడెంట్ అయితే ఉన్నాడో ఆ స్టూడెంట్ టర్న్ అనేది ఎర్లీగా రావడానికి ఇలా చేస్తున్నాడు. అంటే ఇక్కడ సిపియు కూడా ఆల్రెడీ డిసైడ్ అయింది ముందే, నేను ఈచ్ స్టూడెంట్కి ఈచ్ ప్రాసెస్ని 2 సెకండ్స్ మాత్రమే ఎగ్జిక్యూట్ చేయాలి అని. సో ఇలా ప్రియమ్టివ్ షెడ్యూలింగ్ అనేది ఇది. సో ప్రియమ్టివ్ షెడ్యూలింగ్ వల్ల మనకి రెస్పాన్సివ్నెస్ అనేది ఇంక్రీజ్ అవుతుంది అని చెప్పొచ్చు. సో ఇది ఐ థింక్ ఇప్పుడు సిపియు షెడ్యూలింగ్ అంటే ఏంటి అండ్ దాంట్లో 2 వేస్ కూడా అర్థమైనాయి అనుకుంటున్నాను. థ్యాంక్ యూ.